대한민국 트로트 열풍을 불러일으킨 장본인입니다. 이분이 대한민국 트로트를 이렇게 발전시켰습니다. 여러분, 더 이상 설명이 필요 없는 국보급 가수 송가인이여라! 네, 안녕하세요. 다시 한번 인사드리겠습니다. 창녕에 온 송가인이여라. 네, 제8회 창녕 양파 마늘가요제 이렇게 가인이를 초대해 주셔서 진심으로 감사드립니다. 네, 가인이가 창녕에는 한 7년 만에 온 것 같아요. 그쵸? 예전에 미스트롯 막 뜰 때쯤에 제가 그 가요 무대였던 것 같아요. 그때 와서 뽕 따러 가세라는 노래를 부르러 왔었는데 그때 관객들이 어마어마하게 왔었는데 그때 오고 가인이가 또 처음 온 것 같습니다. 그쵸? 그리고 가인이가 원래는 본명이 조씨예요. 조은심이여라. 네. 이름이 촌스러워가지고 세련된 이름으로 좀 바꿨는데 원래 본명은 조씨예요.
그것도 창녕조씨입니다. 가인이가 또 창녕조씨 38대 손이여라. 네, 여기 저희 할머니 할아버지도 계실 거고 손지 조카도 있을 거고 그렇죠? 그래서 오는 길에 또 보는데 또 창녕조씨에서 또 이렇게 프랭카드를 환영하는 이렇게 걸어주셨더라고요. 너무너무 감사드립니다. 감사합니다. 네, 가인이가 창녕조씨인 건 알고 계셨어요? 몰랐다. 그럼 알고 있었다. 진짜로 모르셨네. 우리 어게인 팬분들은 다 알고 계셨네, 그치요? 네. 또 우리 전국에서 팬카페 어게인 분들이 또 와주셨습니다. 이렇게 오셔가지고 창녕을 또 빛내주시고 창녕의 또 지역 발전까지 또 해주시고 감사드립니다. 어떻게 즐거우세요? 참가자분들도 보니까 계속 들었거든요. 너무너무 정말 가슴 못지않은 수준급으로 너무 잘하셔서 오늘 1등이 누가 될지, 가인이가 1등한 것처럼 누가 될지 참 궁금합니다. 네, 미리 축하드리겠습니다. 감사합니다. 이어서 가인이 노래 또 들려드리겠습니다. 제 신곡 4집의 또 수록곡인데요. 왜 나는이라는 곡 들려드리겠습니다. 함께 즐겨주세요. 감사합니다. 내가 흔적인가요? 왜 나를 울리시나요? 너무 짧았던 인연, 내가 나를 못 잊고 애써 외면하고 말았죠. 그 누구보다도 그대 사랑했지만 잔인한 시간만 가죠. 사랑할 수 없다면, 아쉬울 수 없다면 그건 너무 가혹하네요. 돌리시나요? 그러면 어떡하라고? 당신에겐 내가 흔적인가요? 왜 나를 울리시나요? 너무 짧았던 인연, 내가 나를 못 잊고 애써 외면하고 말았죠. 그 누구보다도 그대 사랑했지만 잔인한 시간만 가죠. 사랑할 수 없다면, 아쉬울 수 없다면 그건 너무 가혹하네요.
감사합니다. 네. 이뻐요? 네. 우리 주민분들은 가인이 보고 이렇게 별 반응이 없으신 것 같은데 좋아하시는 거 맞죠? 반가운 거 맞죠? 그러면 박수와 함성을 해줘야 돼요. 네. 감사합니다. 이렇게 날씨도 좋고 조금 습하긴 하지만 너무 좋은 날씨에 비도 안 오고 얼마나 좋습니까? 그치요? 감사합니다. 여러분 또 여러분의 날이니까 같이 함께 즐겨주셔야 돼. 아시겠죠? 네. 앞에 계시는 분께 센스 있게 또 핸드폰 플래시를 갖다 이렇게 또 흔들어 주시네요. 너무너무 감사합니다. 네. 앞에 이렇게 양복 입으신 분들은 이렇게 너무 점잖게 있으신 것 같아서 가인이가 지금 심사 받는 것 같아요. 가인도 오디션 나온 거 아니죠? 함께 즐겨주시기 바라겠습니다. 네. 또 이번 곡은 이어서 오늘 또 심사를 하고 계시는 작곡가 박성훈 선생님 계시죠? 네, 제가 또 박성훈 선생님 덕분에 이 트로트 가수의 길로 들어서게 됐었거든요. 선생님께 정말 평가를 받고 상도 받고 그래서 첫 앨범부터 선생님과 인연이 돼서 앨범에 계속 수록곡으로 선생님 노래를 부르고 있습니다. 너무너무 감사하게. 네, 그래서 오늘 정말 저 같은 가수분들이 또 탄생했으면 좋겠습니다. 네, 이어서 박성훈 선생님 곡입니다. 붉은 목당꽃 들려드리겠습니다. 함께 박수 쳐주세요. 감사합니다. 어딜 가
감사합니다. 우리 박수 선생님 곡 어떠세요? 좋아요? 많은 사랑 부탁드리겠습니다. 좋아요? 네, 감사합니다. 표정은 별로 안 좋아지는 것 같아가지고 조금 가인이가 긴가민가 싶은데 좋으신 거죠? 감사합니다. 이렇게 자리가 부족해가지고 양쪽에 이렇게 또 이렇게 서 계시기도 하는데, 이야, 다음에는 일찍 오셔서 자리에 앉아주시기 바랍니다. 네, 아유, 바닥에도 앉으셔가지고 이렇게 신나게 응원해 주시니까 너무너무 감사합니다. 어떻게 가인이 실제로 보니까 어떠세요? TV에서만 보고 실물로는 처음 봤다 하시는 분 있으세요? 근데 7년 전에는 아무도 안 보셨나? 사실 그때는 무명대여가지고 누가 나를 몰랐어. 그때는 누가 누군지도 모르니까. 네, 가인이 실물로 이렇게 보니까 어떠세요? 이뻐요? 아유, 저는 세상에서 그 소리가 가장 좋더라고요. 네, TV랑은 확실히 다르죠? 여기 화면이 나오나? 옆에 나와요? 그 화면도 못 믿어. 네, 그 화면도 별로예요. 네. 실물로 가까이 1m 전방에서 봐야지 가인이를 진짜 알 수 있어요. 그쵸? 그러면 또 이번에는 또 내려와요. 네, 이따가 여러분의 반응 보고 가인이를 내려오게끔 한다 싶으면 가인이가 내려가고, 박수를 조금 치고 소리도 안 지르면 가인이가 바로 서울로 가불고. 반응을 좀 잘해주시면 가인이가 직접 앞으로 가서 노래를 신나게 불러드리겠습니다. 아시겠죠? 감사합니다. 그럼 이어서 제 노래 또 엄마 아리랑이란 곡 들려드리겠습니다. 함께 박수 쳐주세요. 감사합니다. 자, 다 같이 어깨요. 하늘 덩실덩실. 좋다. 기도한다 엄마 아리랑 사랑은 내 아가야 보고 싶다 우리 아가 천년만을 치지 않는 꽃이 피는구나 아리랑 내 어머니 보고 싶소 우리 어머니 서성마루 해가 지고 달이 뜨는구나 아리랑 아리랑 사랑 엄마 아리랑 아리랑
감사합니다. 네. 아유. 예. 뭐라고요? 네. 이쁘고 잘한다는 말이 앞줄에서 나왔습니다. 네. 감사합니다. 네. 가인이가 이쁘고 잘하고 또 가끔 섹시하기도 해요. 좀 섹시도 하고 귀엽기도 하고. 네. 아, 복스럽다. 복스럽다는 기분이 좋아야 되나 모르겠네. 어쨌든 너무너무 감사합니다. 이어서 마지막 곡입니다. 신나는 메들리 준비했는데 함께 즐겨주실 거예요? 진짜 이제 마지막 곡이라서 앵콜 없어요. 이게 마지막 곡이라서 시간상 이 메들리를 하고 끝내야 돼요. 그래야 이제 시상도 하니까, 그쵸? 신나게 즐겨주셔야 돼. 아시겠죠? 신나는 메들리 가봅시다! 닭도랑 강바람이 심마포를 스치면 고인 강으로 보니 성실히 보네. 그네 이사고 여부가 뭐라나 그르신 부모님은 네가 모시고 에야 너는 쳐라 상대를 쳐라. 장영진 여러분 즐거우세요? 즐거우신 분들의 박수 한번! 좋다! 자, 다 같이 흥분하시면 엉덩이도 흔들고 손도 흔들고 소리 질러! 용도 살아 용도 살아 너만은 현실만 걸자 한발 물려낸 생도 두발 응약하는 내가 두 개나 이백구십 사랑의 하늘에 사랑시 못하잖아. 그 사랑만 나만은 못 살수록 그 시절 못 잊어도 자, 여러분 위험하니까 나오지 마시고 그 자리에 앉아 계세요. 자, 마지막 거 홍보에 나오지 마라 아시는 분들은 다 같이 따라 불러볼게요. 네, 위험하니까 어머니는
세상에 가인이가 안 내려갔으면은 진짜로 큰일 날 뻔했어요. 예. 그거 악수 한 번 하겠다고 난리가 나가지고 그 악수 한 번 안 하면 어쨌다고. 아유, 네. 다치시면 안 되니까 항상 조심하셔야 돼요. 아시겠죠? 네, 가인이는 여기까지 들려드리고 인사드리겠습니다. 다음에 또 불러주시면 가인이가 참